너무 간단한데 맛있는 건강 반찬 알려드릴게요. 집에 새송이가 너무 많아서 뭐 할까 하다가 새송이 조림을 하기로 했어요. 새송이를 잘라 칼집 내서 구우면 쫄깃쫄깃 맛있으면서도 있어 보이는 건강 반찬이 된답니다. 사실 칼집 내는 게 조금 귀찮긴 한데 요게 있고 없고가 비주얼 차이가 많이 나더라고요. 대충대충 해도 예쁘니까 칼집 다 냈으면 이제 양념장을 만들어주세요. 간장 반큰술, 물 2큰술, 현미조청 반큰술 넣고 섞어주면 완성! 예열한 팬에 올리브유 살짝 두르고 버섯과 양념장을 넣어 약불로 5분에서 10분 정도 졸여주세요. 칼집 덕분에 버섯 안쪽까지 양념이 쏙쏙 흡수돼서 쫄깃 짭짤하니 밥 반찬으로 딱이에요. 피부 가려울 땐 외식이나 초가공식품을 줄이고 이렇게 집밥 먹는 게 최고더라고요. 어니언이 좋아하는 건강 반찬도 알려주세요.